ইনশাআল্লাহ, ই জাগার মধ্যে একটা মাদ্রাসা অইছে, আর কম দিনকুর ভিতরে ফুল ফুটিছে। ইনশাআল্লাহ, ই মাদ্রাসাত আপনার বাঁশকান্দির লাখাইন, এই মাদ্রাসা আপনার আল্লাহর কাছে কবুল হউক, সুবহানাল্লাহ। আমার সাব অকল আর বুজুর্গ অকল, নবীজি ফরমাইছইন, প্রত্যেক ঘরো আপনার এক একজন আলিম বানাইতায়, আলিম বানানি ফরজে কেফায়া। প্রত্যেক ঘরো আপনার এক একজন আলিম বানাইতায়, আলিম বানানি ফরজে কেফায়া। আর প্রত্যেক ঘরো যদি আপনার একজন আলিম বানাইতায় পারো না, তে এক মহল্লায় মিলিয়া আপনার একজন আলিম বানাইতায়। আর এক মহল্লায় মিলিয়া যদি আপনার এক আলিম বানাইতায় পারো না, তে এক গাঁওয়ে মিলিয়া আপনার একজন আলিম বানাইতায়। আমার দোস্ত অকল আর বুজুর্গ অকল, রুগীর রোগ ধরতে অইলে আপনার ডাক্তরর দরকার। কোন রোগে আপনার ইসলাম ধ্বংস অইবো, এই রোগ ধরতে অইলে আপনার একজন আলিমর দরকার। আমার বুজুর্গ অকল আর ভাই অকল, আপনার রোগীর রোগ ধরতে আপনার ডাক্তরর দরকার। আপনার আর কোন রোগে ইসলাম ধ্বংস অইবো, ইখান আপনার ডাক্তরে ধরতা পারতা না, হউ এক আলিম লাগবো। এর লাগি নবীজি ফরমাইছইন, প্রত্যেক ঘরো আপনার এক একজন আলিম বানাইতা ফরজে কেফায়া। আর নেক আওলাদ জমিনো রাখিয়া গেলে আল্লার রসুলে ফরমাইছইন, দুনিয়াতো সম্মান, আখেরাতো সম্মান। এর লাগি আমার বুজুর্গ অকল, যদি আমরা একজন আলিম বানাই, যদি এক আলিম আপনার জমিনো বানাইয়া থুইয়া যায়, নবীজি ফরমাইছইন, যদি আপনার এক ফুয়ারে আলিম বানাও, আর মা কিংবা আপনার বাজান মারা গেছো, আমার বুজুর্গ অকল আর ভাই অকল, কবরর মধ্যে আপনার দুজখর আগুন ধরিলিছে। আল্লার রসুলে ফরমাইতরা, বিশ্বর যত পানি আছে, সারা পানি যদি আপনার কবরর মধ্যে আনি ফালানি অয়, নবীজি ফরমাইছইন, আপনার কবরর আগুন নিবতো নায়, কবরর আগুন খালি আপনার দাম দামাইয়া খালি আপনার কবরর আগুন আপনার বাড়িবো। যেলা উদাহরণ দিলে বুঝবা, আগুনির মধ্যে আপনার পেট্রোল ফালাইলে আগুনির পাওয়ারটা বাড়বো না কমবো? মাতউক্কা আপনারা। আগুনির মধ্যে পেট্রোল ফালাইলে আগুনির পাওয়ারটা বাড়বো না কমবো? বাড়িবো। আগুনির মধ্যে আপনার কেরাসিন ফালাইলে আগুনির পাওয়ারটা বাড়বো না কমবো? বাড়বো। অলা আল্লার রসুলে ফরমাইছইন, মাই কিংবা আপনার বাজান মারা গেছইন, আর কবরর মধ্যে আপনার দুজখর আগুন ধরিলাইছে, আল্লার রসুলে ফরমাইতরা, বিশ্বর যত পানি আছে, ইতা সারা পানি নিয়া যদি আপনার কবরো ফালানি অয়, আমার বুজুর্গ অকল আর ভাই অকল, নবীজি ফরমাইছইন, কবরর আগুন খালি আপনার দাম দামাইয়া বাড়বো, কবরর আগুন নিবতো নায়। আর যদি এক ফুয়ারে আলিম বানাইয়া থইয়া যাও, আর অউ আলিমে যে সময় আপনার ফজরর নমাজ পড়িয়া আপনার ফুয়ায় কবরর পার উবাইয়া আপনার সূরা ইয়াসিন শরীফ পড়িয়া, নবীজি ফরমাইছইন, খালি এক ফুটা চকুর পানি আপনার মৌলানায় ফালানির লগে লগে আল্লার রসুলে ফরমাইছইন, মাই বাজুর কবরর আগুন আপনার জরাতে নিবি যাইবো। কউক্কা সুবহানাল্লাহ, সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, আল্লার রসুলে ফরমাইতরা যেন সারা বিশ্বর পানি দিয়া আপনার কবরর আগুন নিবাইতা পারতা নায়, কিন্তু যদি আপনার এক ফুয়ারে আলিম বানাইয়া থইয়া যাও, অউ আলিমে যে সময় আপনার ফজরর নমাজ পড়িয়া আপনার মাই কিংবা বাজের কবরর পার উবাইয়া যে সময় সূরা ইয়াসিন শরীফ তেলাওয়াত করি আপনার মৌলানা চকুর পানি ফালাইবা, আমার বুজুর্গ অকল আর ভাই অকল, এক ফুটা চকুর পানি ফালানির লগে লগে আল্লার রসুলে ফরমাইন, মাই বাজুর কবরো আগুন থাকলে জরাতে আগুন নিবি যাইবোগি। সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, অউ কোম্পানি অইয়া থাকলো গি আপনার, এই প্রত্যেক জিনিস বানাইবার আপনার কোম্পানি আছে। কোম্পানি ছাড়া আপনার মাল বনে না। আমার বুজুর্গ অকল আর ভাই অকল, ইট বানাইবারও কোম্পানি আছে, মানুষ বানাইবারও কোম্পানি আছে, কাপড় বানাইবারও কোম্পানি আছে, আলিম বানাইবারও কোম্পানি আছে। এই আলিম বানাইবার কোম্পানি অইয়া থাকলো গি আপনার এই সব মাদ্রাসা। আমার বুজুর্গ অকল আর ভাই অকল, এই সব কওমি মাদ্রাসা আপনার যতদিন পর্যন্ত আপনার জমিনো আপনার থাকবো, দিন থাকবো, আর এই সব কওমি মাদ্রাসা আপনার জমিনো থাকতো নায়, জমিনো দিন থাকতো নায়। এর লাগি আমার বুজুর্গ অকল আর ভাই অকল, এই সব মাদ্রাসারে আপনারা মজবুত আতে ধরউক্কা, এই সব মাদ্রাসার মধ্যে আপনারা ঘরর থাকি আপনারা এক একজন তালেবা দেখউক্কা। আমার বুজুর্গ অকল আর ভাই অকল, যে আওলাদর কারণে মাই বাজি দুনিয়াতো সম্মানী অইতায়, আখেরাতো সম্মানী অইতায়। আল্লার রসুলে ফরমাইতরা, যদি আপনার এক ফুয়ারে আলিম বানাও, হাশরর মাঠো নবীজি ফরমাইছইন যেন আলিমর বাপরে আপনার এখান সোনার চেয়ার দেওয়া অইবো। আমার বুজুর্গ অকল আর ভাই অকল, বুজুর্গ অকল, আমরা রাস্তাত আছি। কিছু এই যে মনে হতো আমরা দাওয়াত আমরা যাই কিবা। কিন্তু এখান থেকে যদি না যাই, কি আমি যদি আমরা যাই, আমরা দাওয়াত তো সকলেই খারাপ অবস্থা আছে। আপনারা যারা রাস্তাত আছইন, কেউ আগে দিবা, খানা বেকার করবো, নষ্ট হইব। দাওয়াত আমি দাওয়াত দিয়ে দিচ্ছি আপনাদের, আপনারা খাইয়া দিবা। করিয়া, থুড়া সময় অইবো, আপনারা খানার আগে একটা দিন। লা ইলাহা ইল্লাল্লাহ, জিকির করো। বাবা অকল উঠিও না। সিরিয়ালে একে বাদে কর, হুজুরে তো বারবার কইতরা, এর বাদে যদি উঠাউঠি করো তো বেয়াদবি অইবো। জিকির করো, লা ইলাহা ইল্লাল্লাহ, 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 মুহাম্মাদুর রাসূলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম। আমি অউ মাতর মধ্যে আছলাম, নবীজি ফরমাইছইন, আপনার আলিমর বাপরে, আপনার আলিমর মারে হাশরর মাঠো আপনার সোনার এখান চেয়ার দেওয়া অইবো। কউক্কা সুবহানাল্লাহ। শুধু সোনার চেয়ারও নায়, আল্লার রসুলে ফরমাইতরা, আপনার নূরর টুপি আপনার হাফিজ সাবর মার মাথাত দেওয়া অইবো, হাফিজ সাবর বাপর মাথাত দেওয়া অইবো। কউক্কা সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, আল্লায় তান কুদরতর হাত দিয়া আপনার হাফিজ সাবর মার লগে, আমার বুজুর্গ অকল আর ভাই অকল, আলিমর মার লগে আল্লাহ পাক পরওয়ারদিগারে আলমে কাইল কিয়ামতর দিন তান কুদরতর হাত দিয়া আপনার মুলাকাত করবা। কউক্কা সুবহানাল্লাহ। শুধু তাও নায়, কিয়ামতর দিন আমার বুজুর্গ অকল আর ভাই অকল, হাশরর মাঠো আপনার আমার যেই সময় আল্লার সামনে গিয়া হাজির অইমু, অউ সময় আমার বুজুর্গ অকল, আল্লায় ফেরেশতারে কইবা, "ফেরেশতা অকল, জলদি করি যাও, হাফিজ সাবর মারে বাপরে আমার সামনে আনিয়া হাজির করো।" হাজির করার লগে লগে আমার বুজুর্গ অকল আর ভাই অকল, আল্লায় লগে লগে আপনার হাফিজ সাবর মারে কইবা, "ও হাফিজ সাবর মা, হাফিজ সাবর বাবা, অত চেষ্টা মেহনত করি আপনার ফুয়ারে হাফিজ বানাইছলায়, আলিম বানাইছলায়, ইতার বদলা নু জমিনো কিচ্ছু দিছি না। আইজ আমি আল্লায় তুমাতানরে এর বদলা দিতাম। এক নম্বরে তুমাতান আউয়াল আখের যতই গুনা আছলো, তামাম গুনার আমি আল্লায় মাফ দিলাইলাম।" সুবহানাল্লাহ। এর লাগি আমার বুজুর্গ অকল আর ভাই অকল, প্রত্যেক ঘরো আপনারা এক একজন আলিম বানাউক্কা। ইনশাআল্লাহ, আমার বুজুর্গ অকল, যদিও দেখরা আপনার আলিম অকল গরিব, কিন্তু হকল প্রফেসর অকলে আপনার পারতা না। এর লাগি তো আপনার আয়েশা সিদ্দিকা একদিন নবীজিরে কইছলা, "ইয়া রাসূলুল্লাহ, যেন দোয়া করিয়া যাউক্কা, যেরা আপনার দিনর খেদমত করবা, এরারে আল্লায় বেশ করিয়া আপনার ধন সামান দিতা।" যেমনে আয়েশা সিদ্দিকা ইখান আপনার কইছইন নবীজিরে, অউ নবীজি আপনার আত তুলিয়া আপনার চউকর পানি ছাড়লা, জারে জারে কান্দিলা আর অউ কথা কইলা, "আল্লাহ, আল্লাহ, আমার যে উম্মতে দিনর খেদমত করবা, আল্লাহ, ইতারে জমিনো ইজ্জতে সম্মানে বানাইয়া রাখিও। আল্লাহ, এগুনতরে গরিব বানাইয়া রাখিও, আর কম মালর মাঝে আল্লাহ বেশ বরকত দিও।" সুবহানাল্লাহ, সুবহানাল্লাহ। ইতা আপনার আমার মা বইন অকল নায়। আয়েশা সিদ্দিকা অলা আল্লাহ অলা বেটি আছলা, আপনার নবীজির কাছ থাকি আপনার যত জরুরি মাসলা মাসাইল আছলো, আয়েশা সিদ্দিকায় আপনার জিকার করি করি হিকতা। কউক্কা সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, অউ আয়েশা সিদ্দিকায় কইলা যেন থুড়া দোয়া করি যাউক্কা, যেরা দিনর খেদমত করবা, এরারে আল্লায় বেশ করি আপনার ধন সামান দিতা। অউ নবীজি আপনার এই কথা হুনি আপনার আত তুললা, আত তুলিয়া আপনার চউকর পানি ছাড়লা, কান্দিলা আর কইলা, "আল্লাহ, আল্লাহ, আমার যে উম্মতে দিনর খেদমত করবো, ইয়া আরহামার রাহিমিন, আল্লাহ, ইতারে জমিনো ইজ্জতে সম্মানী বানাইও, আল্লাহ, কম মালর মাঝে আল্লাহ বেশ বরকত দিও।" সুবহানাল্লাহ, সুবহানাল্লাহ। যেমনে আপনার নবীজি আপনার ই দোয়া করছইন, আয়েশা সিদ্দিকা অলা গরম অইছইন, গরম অইয়া কইলা, "আত লামাও, ইতা কুন হন্দর দোয়া কররায়?" বুঝা গেছে আপনার মাইর লাগি গেছে। নবীজি কইলা, "আয়েশা হুনো, তুমিতান বেটিন্তর হকল মাত মাতিও না। কেনে বেটিন্তর মগজ কম, দুই বেটির মগজ এক বেটার মগজ।" কউক্কা সুবহানাল্লাহ। বেটিন্তে যা মাত আপনার গেটটাতে মাতইন না নি সাব অকল। এর লাগি আমার নিয়ামতপুর অঞ্চলর যুবক অকল আল্লার কাছে শুকরিয়া আদায় করিও রে বাবা অকল। অউ যেন বেটিন্তর যত আউকিয়া জ্বালা জারিয়া লইয়া আমরা খাইয়ার, এই যদি বেটিন্তে আমরা বেটাইন্তরে শাদি করি নিতাম, আর তারার লগে অইলে আমরা বেটাইন্তে আউকি করতাম, তে গুয়া গাছো বান্ধিয়া খামরাঙ্গি মরিচ লাগাইলা অনে। ইও নবীজি কইলা, "আয়েশা, হুনো, তুমিতান বেটিন্তে হকল মাত তো মাতিও না, বুঝতায় নায়। আয়েশা সিদ্দিকা কইলা, "ইয়া রাসূলুল্লাহ, বুঝাইলে তো বুঝিলাইমু।" ও নবীজি কইলা, "আয়েশা, হুনো, ইসলাম আইছে আপনার গরিব থাকিয়া। ইসলাম গরিব থাকি আইছে, আর গরিবর গেছে আমার দিন থাকবো, আর আমার যে উম্মতে আপনার দিনর খেজমত করবো, ইতা আপনার গরিব থাকবা, ইতার ধন সামান কম থাকবো, ইতার জমিনো ইজ্জত সম্মান বেশি থাকবো।" সুবহানাল্লাহ। আইজ আমার বুজুর্গ অকল আর ভাই অকল, আইজ এক এক আলিম অকল অখন মাদ্রাসাত বেতন আপনার 40-50 হাজার টেকা পাইতরা হিসাব অকল, স্কুলর 5000, 6000, এর বাদেও আপনার হকল প্রফেসরে আপনার 6000 টেকা মাস্টরর লগে আপনার জুড়ি দিতা পারতা না। আমার এক মাস্টর সাব আমার খাস প্রিয়, আমারে কইছলা একদিন বেরে, "মৌলভী, ও যেন তুমিতাইন আলিম অকলে 5000, 6000 দেওয়া মাদ্রাসাত পড়ায়, ইতা আমরা এক এক মাস্টর অকলর মাসিক মুখ খরচ নায়। এর বাদে রে বাবা, ও লম্বা লম্বা পাঞ্জাবি, তুমিতাইন মৌলভীর এক পাঞ্জাবি আমরা দুই মাস্টরর আড়াইটা শার্ট অইবো।" সুবহানাল্লাহ। অউ কথা কইয়া আমারে কইছলা, "ভাই, দিনর খেজমত আপনারা করতরা, করউক্কা সবর করিয়া, আপনারা দুনিয়াতো সম্মানী, আখেরাতো সম্মানী, আল্লায় মাফ করউক্কা ভাই। যদিও 60,000 টেকা মাসো পাইয়ার, ই যুদি হঠাৎ কুনু মানুষ ঘরো মরি যায়, তে দুনার পয়সা খুজাইয়া বার করা অসম্ভব অইবো। দুনা আনতে 10,000 লাগে নি সাব অকল?" ও আমার আপনার মাস্টর সাবে কইলা, "ভাই, আল্লায় মাফ করউক্কা, হঠাৎ খালি কুনু মৌলভী আপনারা কুনু বিপদো পড়লে, খালি কলিয়া গুন জ্বালাইলেও আপনার 100 টেকা খালি খুচরা পয়সা বার অইবো।" সুবহানাল্লাহ। অউ কথা কইয়া কইছলা, "ভাই, যে সময় পান দাম অইযায়, হকল 60,000 টেকা মাস্টরর ঘরো হকল সময় পান থাকে না, কিন্তু হউ 5,000 টেকা মাস্টরর আপনার মৌলভীর ঘরো আর না অইলে গিয়া আপনার রাঙ্গা পান পাইবা।" কউক্কা সুবহানাল্লাহ। ইনো অত মৌ ধরলো কারণ কিতা? হউ যে নবীজি আপনার খাস দোয়া, স্পেশাল দোয়া আল্লার কাছে আপনার গ্রান্ট করাইয়া গেছইন। যেলা আপনারা নিয়ামতপুর অঞ্চলো, হউ বিয়ার দিন দেখছইন নি দামান্দর সামনে বান্ডা তাল এখান দেইন নি? দেওয়া অয় নি সাব অকল? ই তাল ইখান আপনার মুরব্বি অকল সারা মুরব্বির সামনে দেওয়া অয় নি? হউ দামান্দর সামনে দেখবা রে বাবা, বান্ডা তাল এখানো দিছইন, আস্তা মুরুগ আরোগু বিরান করি বুয়াইয়া দেওয়া, মাছ আরো 10-12 গুয়া, ডিম আরো 10-12 গুয়া। আমার বুজুর্গ অকল আর ভাই অকল, অত বান্ডা তাল আপনার হাজাইয়া দেওয়া দামান্দর সামনে, কারণ কিতা? বলে দামান্দর লগে খাস মায়া, খাসর উপরে খাস, স্পেশাল মায়া। আমার বুজুর্গ অকল আর ভাই অকল, অউ নবীজি আপনার দোয়া করিয়া গেছইন, বলে, "আল্লাহ, আমার দিনর খেদমত যারা করবা, এরারে গরিব বানাইয়া রাখিও, এরারে সামান কম দিও, আর জমিনো এরারে ইজ্জতে সম্মানী বানাইয়া রাখিও।" মসজিদো আজান পড়ছে, আর মাই কিংবা বাজান মারা গেছো, আমার বুজুর্গ অকল আর ভাই অকল, যদি আওলাদ দিনদার বানাইয়া থইয়া যাও না, মসজিদো আজান পড়ছে, আপনার পুয়ায় যে সময় আপনার দোকানো বইয়া আপনার মোবাইল বাজাইবো, আমার বুজুর্গ অকল আর ভাই অকল, যদি এই সময় মাই বাজি বেহেস্তো থাকইন, বেহেস্তর কথা মনো রইতো নায়, লগে লগে মাই বাজিরে বেহেস্ত থাকি বার করি আপনার দোজখো লইয়া যাওয়া অইবো। লগে লগে মাই বাজে কান্দিবা আর কইবা, "ফিরিস্তা, আমি নু অত সুন্দর বেহেস্তর মধ্যে আছলাম, কিতার লাগি বেহেস্ত থাকি বার করি দোজখো নেরায়?" অউ সময় দোজখর ফিরিস্তায় কইবা, "ও মুরব্বি সাব, অউ যেন জমিনো আওলাদ থইয়া আইছলায়, আইজ মসজিদো আজান অইছে, আপনার পুয়া দোকানো বইয়া লুডু খেলার, আপনার পুয়া দোকানো বইয়া আপনার ক্যারাম বোর্ড খেলার, আপনার নমাজো যার না, এরলাগি তুমারে বেহেস্ত থাকি আপনার দোজখর মধ্যে লইয়া যাওয়া অর।" লগে লগে মাই বাজি আপনার চউখর পানি ছাড়বা, কান্দিবা আর কইবা, "আল্লাহ, এই সব নাফরমান আওলাদর খবর হুনাইয়াও, আল্লাহ, আমার কলিজাত আগুন লাগাইও না, আল্লাহ গো, দুনিয়া বরবাদ করো, আখিরাত ধ্বংস করো।" নাউজুবিল্লাহ। আমার বুজুর্গ অকল, যদি আওলাদ নেক বানাইয়া থইয়া যাও, যদি আপনার মাই বাজি আপনার দোজখো থাকো, আপনার যে সময় মসজিদো আজান পড়ছে, আজান হুনার লগে লগে আপনার ছেলে যে সময় মসজিদো নমাজো আইবো, আমার বুজুর্গ অকল আর ভাই অকল, আর যে সময় আপনার পুয়ায় আপনার নমাজ পড়িয়া আত তুলবো, আর চউখর পানি ছাড়বো, আর কইবো, "রব্বিরহামহুমা কামা রব্বায়ানি সগীরা।" আল্লাহ, আমার মাইজিরে মাফ করিয়া দাও, আল্লাহ, আমার বাজানরে মাফ করিয়া দাও। আমার বুজুর্গ অকল, এই সময় যদি আপনার মাই বাজি আপনার দোজখো থাকইন, কিন্তু মাই বাজির আপনার দোজখর কথা আপনার মনো রইতো নায়। আমার বুজুর্গ অকল আর ভাই অকল, অউ সময় দোজখ থাকি মাই বাজিরে আপনার বেহেস্তো লইয়া যাওয়া অইবো। অউ সময় লগে লগে আপনার মাই বাজে কান্দিবা আর কইবা, "ফিরিস্তা, আমি নু দোজখো আছলাম, কিতার লাগি আমারে দোজখ থাকি উঠাই অখন তো আর আমার বেহেস্তো লইয়া যারায়?" আমার বুজুর্গ অকল আর ভাই অকল, অউ সময় লগে লগে আপনার ফিরিস্তায় কইবা, "মুরব্বি সাব, অউ যেন জমিনো আপনার ছেলে থইয়া আইছলায়, এগে মসজিদো নমাজ পড়িয়া চকুর পানি ফালাইয়া তুমার লাগি দোয়া করের। এর লাগি তুমার আউয়াল আখের যতই গুনা আছলো, আল্লায় রহমতর জোশ মারছে, আল্লায় মাফ করি দিলাইছইন। এর লাগি তুমারে দুজখ থাকি আপনার বেহেস্তো লইয়া যাইয়ার।" আমার বুজুর্গ অকল আর ভাই অকল, অউ সময় লগে লগে আপনার মাই বাজি হুনে কইবা, "আল্লাহ, এই সব আওলাদর খবর হুনাইয়া আল্লাহ আমার কলিজারে ঠান্ডা করলায়, আল্লাহ দুধে আর ভাতে শুদ্ধা করিয়া দেও, আউয়াল আখের যতই গুনা আছে, আল্লাহ আমার ফুয়ার তামাম গুনারে মাফ করিয়া দেও।" সুবহানাল্লাহ, সুবহানাল্লাহ। এর লাগি আমার বুজুর্গ অকল আর ভাই অকল, নবীজি ফরমাইছইন, আমার উম্মতর মধ্যে এরাই সবচেয়ে ভালা মানুষ, খায়রুকুম মান তাআল্লামাল কুরআনা ওয়া আল্লামাহু। আল্লার রসুলে ফরমাইতরা, আমার উম্মতর মধ্যে এরাই সবচেয়ে ভালা মানুষ। আমার বুজুর্গ অকল, নবীজি ফরমাইছইন, যেরা কুরআন শরীফরে পড়াইন এবং পড়ইন। কউক্কা সুবহানাল্লাহ। আমার নিয়ামতপুরর ভাইয়াইন আর বইনাইন, নবীজি ফরমাইছইন, যদি আপনার মাই বাজর আপনার সদকাত লাগি যায়, আমার বুজুর্গ অকল আর ভাই অকল, বিলে না বা সারা জিন্দেগি থাকি হুনিয়ার, মানুষ বেমার অইলে আপনার হিটানো বইয়া আপনার সূরা ইয়াসিন শরীফ পড়ইন, আপনার কুরআন খতম করাইন, আপনার খতমে শিফা পড়াইন, খতমে ইউনুস পড়াইন, তে ইতা হুনতে হুনতে বা বুড়া লাগছে, ইতা বাদ দেও, আর কুরআন তিলাওয়াতর আপনার দরকার নাই। কয়টা ছাত্র আপনার স্কুল থাকি লইয়াও, আর আনিয়া আপনার হিটানো বুয়াইয়া, অউ সারা স্কুলর ছাত্ররে কও, বাবা খালি অগু জপো, জনগণ মন অধিনায়ক জয় হে ভারত ভাগ্য বিধাতা। সকালে উঠি আমি মনে মনে বলি, সারাদিন আমি যেন ভালো হয়ে চলি। মালা গো মালা, সবাই মিলি খেলাও, একজন বেটি বইয়া আছইন তুলা মারি ফালাও। বিলে বাবা অকল, অতা কবিতা বালা করি আমার বাজানর হিটানো বইয়া পড়ো, আর আমার বাজানে সদকাত থাকি নাজাত পাইতা, আর কলিমার সহিত মউত অইতো। এগুন সারাদিন আপনার জনগণ আর সকাল বিকাল মারাইলে আপনার সদকাত থাকি আপনার মাইয়ে অউক আর বাজানে অউক আপনার নাজাত পাইবা নি সাব অকল? নাজাত অইতো নায়। আল্লার রসুলে ফরমাইন, যে সময় হাফিজ সাবে মাই কিংবা বাজানর হিটানো বইয়াও, হবায় সূরা ইয়াসিন শরীফ পড়িয়া আপনার চকুর পানি ছাড়বাও। আল্লায় ফিরিস্তারে কইবা, "ফিরিস্তা জলদি করি যাও, আমার ফলনা বন্দা আপনার এক ফুয়ান আপনার হাফিজ থইয়া আইছইন। আর ই হাফিজ সাবে আপনার হিটানো বইয়া না আপনার সূরা ইয়াসিন শরীফ তিলাওয়াত করতরাও। আমি আল্লার লগে বন্ধুয়ালা লাগাই দিছইন, আমি আল্লার লগে গফ লাগাই দিছইন। গতিকে ফিরিস্তা তুমরা সাক্ষী থাকো, আমি আমার ফলনা হাফিজ সাবর বাজানর সদকাতর আযাবরে আমি আল্লায় মাফ দিলাইলাম।" সুবহানাল্লাহ, সুবহানাল্লাহ। এর লাগি আমার বুজুর্গ অকল, নেক আওলাদ রাখিয়া গেলে আপনার দুনিয়াতও সম্মান, আখেরাতও সম্মান। এর লাগি তো নবীজি ফরমাইছইন, যেন আওলাদ আপনার মুমিন অইয়া জনম লইন, আর মাই বাজি আপনার ইহুদি বানাইন, মাই বাজি আপনার খ্রিস্টান বানাইন, মাই বাজি আপনার বেনমাজি বানাইন, মাই বাজি আপনার সুদখুর বানাইন, মাই বাজি আপনার জিনাখুর বানাইন। এর লাগি তো আল্লার রসুলে ফরমাইছইন, "আদ-দাইয়ুস লা ইয়াদখুলুনাল জান্নাতা আবাদা।" নবীজি ফরমাইছইন, যেন আপনার দইয়ুস বেহেস্তো যাইতে পারতো নায়। সাহাবায়ে কেরাম অকলে কইলা, "ইয়া রাসূলুল্লাহ, দইয়ুস তো অউ মানুষ, যে মানষে অনর কথা আপনার হনো গিয়া কয়।" আমার বুজুর্গ অকল আর ভাই অকল, লগে লগে আপনার নবীজি সাহাবায়ে কেরাম অকলরে কইলা, "ভাই সাহাবায়ে কেরাম অকল, এই মানুষ শুধু দইয়ুস নায়, যে মুরব্বি তান ফুয়ার খবর লইন না, ফুয়ায় নমাজ পড়ে নি না না, ফুয়ায় আপনার মসজিদো যায় নি না না, ফুড়িয়ে নমাজ পড়ে নি না না, বিবিয়ে নমাজ পড়ে নি না না, বিবিয়ে পর্দা করে নি না না, মেয়ে পর্দা করে নি না না, এইসব খবর যে গার্জেন্টে লইন না, এইন অইয়া তার লাগি দইয়ুস, নাউজুবিল্লাহ। এর লাগি তো নবীজি ফরমাইছইন, ভাই অকল, আওলাদর কারণে মাই বাজির বেহেস্ত, আর আওলাদর কারণে মাই বাজির দোজখ। এর লাগি আমার বুজুর্গ অকল আর ভাই অকল, আওলাদরে নেক বানাউক্কা, নেক আওলাদ যখন যদি বানাইলাও, হাফিজ সাব বানাইলাও, এই হাফিজে কুনুদিন মার নাফরমানি করতো নায়, বাপর নাফরমানি করতো নায়। হাফিজ সাবে কইবা রে, "আমার মাইন পার তলে ন বেহেস্ত, আর আমার বাপ অইলা গি বেহেস্তর দরজা।" সুবহানাল্লাহ। অউ যেন শাইরে ফরমাইন, "খেদমতে মাদর পিদর কন এখতিয়ার, তা শোয়ী আজ মাল দৌলত বেশিয়ার। খেদমতে মাদর পিদর কন সুবে শাম, তা শোয়ী আজ হর দো আলমে নেকে নাম।" ও ভাই, মাই বাজির খেদমত করলে হায়াত বাড়ে, ধন বাড়ে, সুবহানাল্লাহ। যদি ফুয়ারে আলিম বানাইলাও, এই আলিমে কুনুদিন মার নাফরমানি করতো না, বাবার নাফরমানি করতো নায়। আমার বুজুর্গ অকল আর ভাই অকল, নবীজি ফরমাইছইন, মায়ের পার তল অইলো গি বেহেস্ত, আর বাবা অইলা গি আপনার বেহেস্তর দরজা। সুবহানাল্লাহ। কিন্তু বউত ফুয়াইন্তে আপনার বাপ পিটিতরা, বউত ফুড়িন্তে আপনার স্বামীর নাফরমানি করতরা, একমাত্র মা বাপর ভুলর আপনার কারণে। যেলা হজরত উমরর জমানাত এক জোয়ানে তার বাপরে ধরিয়া খুব বেশি মারলো। মারার বাদে উমর তো আপনার কত গরম আছলা না নি সাব। লগে লগে আপনার সেই মুরব্বি আপনার হজরত উমরর গেছে গিয়া আপনার কেস করলা, বলে, "হজরত উমর, এই আমার ফুয়া তো আমারে খুব বেশি মারলো।" উমরে কইলা, "আচ্ছা, যাও চাইন, ফুয়াগু ধরিয়া আনো।" আনার লগে লগে আমার বুজুর্গ অকল আর ভাই অকল, হজরত উমরে কইলা, "রে বা, তুমার বাবারে কিতার লাগি মারলায়? এ তুমার বাপ নু অইলা গি বেহেস্তর দরজা, আর মায়ের পার তলে নু বেহেস্ত।" এই কথা শুনিয়া লগে লগে সেই জোয়ানে আপনার চউখর পানি ছাড়লো, কান্দিল আর কইল, "উমর, উমর, আমি তো জানি না বাপ অইলা গি বেহেস্তর দরজা, আর মায়ের পার তলে বেহেস্ত, ইখান তো আমার বাজানে শিক্ষা দিছইন না। উমর, আমি আইজ আপনার কাছে আইয়া জানলাম কে মায়ের পার তলে বেহেস্ত, আর বাপ অইলা গি বেহেস্তর দরজা।" সুবহানাল্লাহ। এই কথা শুনিয়া সেই জোয়ানে আপনার চউখর পানি ছাড়লো, কান্দিল আর কইল, "উমর, আমার মাই আর বাজানর উপরে আমার কুনু হক আছলো নি?" লগে লগে হজরত উমর উঠে কইলা, "ও জোয়ান, তুমার বাবার উপরে তুমার তিনটা হক আছলো, তিনোটা হক তাইন আদায় করতা, তান লাগিয়া ফর।" সুবহানাল্লাহ, সুবহানাল্লাহ। হজরত উমরে কইলা, "রে বা, তুমার তিনটা ফরজ তুমার বাবার উপরে আছলো, তাইন তুমার বাবার উপরে তুমার তিনটা ফরজ আছলো, তাইন তিনোটা আদায় করতা, তান লাগিয়া ফর।" আমার বুজুর্গ অকল আর ভাই অকল, অউ আপনার সেই জোয়ানে কইলো, "হজরত উমর, এখন আমার 1 নম্বর ফরজ কিতা?" কইলা, "রে বা, 1 নম্বর ফরজ অইয়া থাকলো যে।" আর ভাই অকল, এই কথা শুনার লগে লগে আপনার সেই জোয়ানে চউখর পানি ছাড়লো, কান্দিল আর কইলো, "উমর, আমার বাজানরে জিকার করো চাইন, আমার মাইজির স্বভাব কেমন ভালা?" অউ হজরত উমরে কইলা, "রে বা মুরব্বি সাব, আপনার পরিবারর স্বভাব খাসলত কেমন ভালা, আপনে কউক্কা।" এই কথা কওয়ার লগে লগে আপনার সেই মুরব্বি আপনার চউখর পানি ছাড়লা, কান্দিলা আর কইলা, "উমর, আমার পরিবারর তো স্বভাব খাসলত কখনো ভালা নায়, আমার পরিবারর গেছে পর্দা নাই, আমার পরিবারে কুনুদিন নমাজ পড়ইন না, আমার পরিবারে আপনার কুনুদিন আপনার পর্দা করইন না, আমার পরিবারে কুনুদিন আমারে সম্মান করইন না।" এই কথা শুনার লগে লগে আপনার সেই জোয়ানে আপনার চউখর পানি ছাড়লো, কান্দিল আর কইলো, "উমর, আইজ যদি আমার মাই রাবিয়া বসরির লাখাইন আপনার অলি অইতা, দুনিয়ার জমিনো গৌরব থাকলো নে, আমি অলি আল্লাহ বেটির ফুয়া।" সুবহানাল্লাহ, সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, মা বইন অকল, খেয়াল করি হুনবা। সেই জোয়ানে আপনার চউখর পানি ছাড়লো, কান্দিল আর কইলো, "উমর, আইজ যদি আমার মাই অলি আল্লাহ অইতা, আমার মাই নমাজি বেটি অইতা, দুনিয়ার জমিনো গৌরব থাকলো নে, আমি নমাজি বেটির ফুয়া, আমি অলি আল্লাহ বেটির ফুয়া, আমার বাবায় আমারে বেনমাজি বেটি আমার মা বানাইলা। উমর, আপনে আমার সেই বিচার খান্তা করিয়া দেও।" সুবহানাল্লাহ, সুবহানাল্লাহ। এর লাগি আপনার শরীয়তো আইছে, আমার বুজুর্গ অকল, নতুন ক্যান্ডিডেট অকল, যারা রাস্তাঘাটে আছো, বাবা অকল, যারা নয়া ইলেকশন অবস্থায় মাত খান যেন হলাইয়া রাখিও, যেন আল্লার রসুলে ফরমাইতা, শাদি করতে সময় 1 নম্বর আপনার খুঁজাইতায় আল্লাহওয়ালা বেটি। এই বেটি নমাজ জানে নি, এই বেটি তিলাওয়াত জানে নি, এই বেটির মাই নমাজি নি, এই বেটির বাপ নমাজি নি। আমার বুজুর্গ অকল আর ভাই অকল, এই সব বেটিন্তর ঘর থাকি টান্টুর চা পাইতা, জোরে কও সুবহানাল্লাহ। এই সব মা অকলর ঘর থাকি অলিয়ে কামিল কুতবুল আলম আহমদ আলী আইতাও, এই সব মা অকলর ঘর থাকিয়াও অলিয়ে কামিল পীর ফরিদ আহমদ আইতাও, এই সব মা অকলর ঘর থাকি আমার বুজুর্গ অকল আর ভাই অকল অলিয়ে কামিল পীর আলিমউদ্দিন সাব আইতাও, এই সব মা অকলর ঘর থাকি ইমদাদুল্লাহ আল কাসিমি আইতাও। এর লাগি মা বইন অকল, আল্লার রসুলে ফরমান, মা অকল যত নেক অইবায়, আওলাদ তত নেক অইবা। সুবহানাল্লাহ। বানাও, কোম্পানি যত বালা অইবো, কোম্পানি থাকি আপনার মালও বালা বার অইবো। সুবহানাল্লাহ, সুবহানাল্লাহ। এর লাগি আমার বুজুর্গ অকল আর ভাই অকল, সে জোয়ানে আপনার চউখর পানি ছাড়লো, কান্দিলো আর কইলো, "ওমর, আইজ যুদি আমার মার বেবুসির লাখান অলি অইতাম, যেন দুনিয়ার জমিনো গৌরব থাকলো নে, আমি অলি আল্লাহ বেটির পুয়া।" আমার নিয়ামতপুরর মা বইন অকল, এ রাবিয়া বসরি তুই মুই বেটি নায়। আইজ তো নিয়ামতপুর অঞ্চল থাকিয়া, এই আপনার শেরালিপুর থাকিয়া, টানটুর থাকি কত হাজি অকল আপনারা হজো গেছইন, কি জানো কইতাম পারিয়ার না, আপনারা ইতার একটা রিপোর্ট আছে নি, যেন বতুল্লাহ আগুয়াইয়া নিছিল একজন হাজি সাব অকলে কইতা পারবা? আমার বুজুর্গ অকল আর ভাই অকল, কিন্তু রাবিয়া বসরি আপনার যে বছর আপনার হজো গেলা, খালি যেমনে গিয়া আপনার জিদ্দাত গিয়া আজিছইন, আল্লায় বয়তুল্লার ঘরো অর্ডার করলা, "বয়তুল্লাহ জলদি করি যাও, আমার আশিকা রাবিয়া আইছইন, বয়তুল্লাহ জলদি করি যাও, রাবিয়ারে গিয়া আগুয়াইয়া আনো।" সুবহানাল্লাহ, সুবহানাল্লাহ। অউ বছর হাসান বসরি আপনার হজো গেছইন বুজুর্গ অকল, গিয়া তো আপনার বয়তুল্লাহ শরীফ আপনার খুজাইয়া পাইন না। সজিদাত পড়িয়া চকুর পানি ছাড়লা, জারে জারে কান্দিলা আর কইলা, "আল্লাহ, আরো তো কতবার হজো আইছি রে মনিব, আল্লাহ, ইয়াও জাগাত বয়তুল্লাহ পাইলাম, এই বছর আল্লাহ কিতার লাগি বয়তুল্লার ঘরখান্তা খুজাইয়া পাই না।" আমার বুজুর্গ অকল আর ভাই অকল, অউ সময় আল্লাহ থাকি আওয়াজ আইলো, "হাসান বসরি, আমার আশিকা রাবিয়া আইছইন হজো। হাসান বসরি, আমার রাবিয়ারে গেছইন গিয়া আমার বয়তুল্লার ঘর আগুয়াইয়া আনা।" সুবহানাল্লাহ, সুবহানাল্লাহ। আমার পর্দানশীন মা বইন অকল, অউ জোয়ানে আপনার চকুর পানি ছাড়লো, কান্দিলো আর কইলো, "ওমর, আইজ যুদি আমার মা আপনার নমাজি অইতা, যেন দুনিয়ার জমিনো গৌরব থাকলো নে, আমি নমাজি বেটির পুয়া, আমার বাবায় আমারে বেনমাজি বেটি আমার মা বানাইলা, ওমর, আপনে আমার বিচারখান্তা করিয়া দেও।" পইলা গিয়া আপনার কেস করছলা, বাবায় করছলা পুয়ার উপরে কেস, এখন পাল্টা কে করলো? আপনার ছেলে আপনার বাবার উপরে কেস করলো না নি সাব অকল? অউ 2 নম্বরে কইলো, "হজরত ওমর, যেন আমার 2 নম্বর হক কিতা?" হজরত ওমরে কইলা, "2 নম্বর হক অইয়া থাকলো, তুমার বাবার লাগি ফরজ আছলো, যে সময় তুমার 5 বছর বয়স অইগেছে, তুমারে সবাই মক্তবো নিয়া দিতাম, যে শিক্ষার মধ্যে আপনার পাইতায়, কে মায়ের পার তলে বেহেস্ত, আর বাপ অইলা গি বেহেস্তর দরজা। যত উজুর মাসলা, ই গুসলর মাসলা, নমাজর মাসলা, যত জরুরি মাসলা না অইলে না অইবো। মা ইয়াজুদু বিহিস সালাত, আমার বুজুর্গ অকল আর ভাই অকল, নমাজ আনতা যা প্রত্যেক নর নারীর লাগি ইলিম শিক্ষা করা ফরজ। কউক্কা সুবহানাল্লাহ। সে জোয়ানে আপনার চকুর পানি ছাড়লো, কান্দিলো আর কইলো, "ওমর, আমার বাজানরে জিকার করো চাইন, আমারে আপনার সবাই মক্তবো শিক্ষা দিছলা নি?" আমার বুজুর্গ অকল আর ভাই অকল, আপনার হজরত উমরে জিকার করলা রে বা, মুরব্বি সাব, আপনার ছেলেরে সবাই মক্তবো শিক্ষা দিছলা, ই যে শিক্ষার মধ্যে পাইলাইতো পুয়ায়, কে মায়ের পার তলে বেহেস্ত, আর বাপ অইলা গি বেহেস্তর দরজা, গুসলর মাসলা, উজুর মাসলা, যত জরুরি মাসলা মাসাইল আছে, আপনার ছেলে আপনার সবাই মক্তবো শিখিলাইতো। এই কথা হুনিয়া আপনার সেই মুরব্বি আপনার চকুর পানি ছাড়লা, কান্দিলা আর কইলা, "ওমর, আমি তো আমার ছেলেরে সেই শিক্ষাও দিছি না।" আমার বুজুর্গ অকল আর ভাই অকল, লগে লগে আপনার সেই জোয়ানে আপনার চকুর পানি ছাড়লো, কান্দিলো আর কইলো, "ওমর, 2 নম্বরে আমার ই হক তাইন নষ্ট করলা, আপনে আমার বিচারখান্তা করিয়া দেউক্কা।" আইজ বউত পুয়াইন্তে আপনার উজুর মাসলা জানইন না, বউত পুয়াইন্তে আপনার গুসলর মাসলা জানইন না। আমার বুজুর্গ অকল আর ভাই অকল, এর গেলাম একদিন এক মসজিদো আপনার জুম্মার বাদে ওয়াজ করতাম। গিয়া কইলাম আপনার বাক্কাত বসি আপনার এক জোয়ান আপনার হুরগিত গুসল করে, এরে লাক্স সাবন লাগাইয়া অউ পরিমাণ গুসল করা করে, আপনার গুসলর ফরজও আদায় করলো না, বুড় এগু দিয়া উঠি গেলো। কইলাম, "রে বাবা, গুসলর ফরজ জানো না নি?" আমারে উঠে কইলো, "হুজুর, আমরা যে সময় পড়ছি পাঁচগু আছলো, এখন বাড়লো না কমলো জানিয়ার না।" কইলাম, "নাউজুবিল্লাহ মিন জালিক, গুসলর মাঝে তো তিন ফরজ না নি সাব অকল? গুসলর মাঝে তিন ফরজ, 1 নম্বর গড়গড়ার সহিত কুল্লি করা, আর 2 নম্বর নাকের নরম অংশ হইতে পানি পৌঁছানো, আর 3 নম্বর সমস্ত শরীর ভালোভাবে ধৌত করা। অউ তিন ফরজ আমরারে সবাই মক্তবে মেসাব অকলে পড়াইছইন না নি সাব অকল?" বিচারায় কইলো, "হুজুর, আমরা যে সময় পড়ছি পাঁচগু আছলো, এখন বাড়লো না কমলো কইতাম পারিয়ার না।" কইলাম, "রে, ইনো বেজাল আছে, তে এক মুহূর্ত থাকি জিকার করি।" কইলাম, "বাবা, দেখি কও চাইন, গুসলর ফরজ যেন করা পাঁচটা, তে পাঁচটা কিতা কিতা?" উঠা কইলো, "হুজুর, 1 নম্বর লাক্স সাবন, 2 নম্বর কলকেট, আর 3 নম্বর বরাস, আর 4 নম্বর লুঙ্গি, আর 5 নম্বর স্যান্ডেল। কউক্কা নাউজুবিল্লাহ মিন জালিক। সেই জোয়ানে আপনার চউকর পানি ছাড়লো, কান্দিল আর কইলো, "হুজুর, আমি তো গোসলর ফরজ জানি না।" কইলাম, "বাবা, গোসলর মধ্যে তিন ফরজ, 1 নম্বর গড়গড়ার সহিত কুল্লি করা, আর 2 নম্বর নাকের নরম অংশ হইতে পানি পৌঁছানো, আর 3 নম্বর সমস্ত শরীর ভালোভাবে ধৌত করা।" এই কথা শুনিয়া আপনার সেই জোয়ানে আপনার চউকর পানি ছাড়লো, কান্দিল আর কইলো, "হুজুর, আমি তো গোসলর মাসলা জানি না, আইজ আমি আপনার কাছ থাকি গোসলর মাসলা শিখলাম।" সুবহানাল্লাহ, সুবহানাল্লাহ। আমার বুজুর্গ অকল আর ভাই অকল, ও আপনার হজরত উমরে কইলা যে এন 2 নম্বর